మీకందరికీ ఏసైతే పెద్దరితే వందనాకు. మరి లైవ్ ఇన్ మందని అన్నలోరికి అలాగే పాస్టర్ అన్నలోరికి అక్కకి చెల్లెకింకి అందరికీ కూడా నా నిండు వందనాకు. మీకందరికీ దేవుడు తోడాసి మంచి మున్నెడికి నడిపిస్తవలింజరే ప్రార్థన తుంగినాము. మరి మీరు గిన ప్రార్థన తుంగొరే మనందరూ ప్రార్థన కూడా దేవుడి కాలికినగ్గా దాయవలింజరే ప్రార్థన తుంగొరు మున్నెడికి దక్కటు మనడు మత్తుకోదే బెచ్చో విచిత్రం అత్త మాట క్యాన్సర్ వాసినాడు బెచ్చుకో రోగ వాసన ఇంజరే వరదాని తర్వాత ఒకటి ఆ రోగాగిన వాసన ఇంచుకెచ్చి క్యాన్సర్ వాసినాడు. మన దేవుడికి ఎత్తనది బాత దితుకు నీకు బెచ్చుకు ఇలాంటి రోగ ఇలాంటి బెచ్చుకు వతకనిగిన నీకు భారీ అయ్యో నా యాకే ఊడి నా కైకి నిడుపు మందని పిల్లంకి భారీ అయ్యో ఇంచుకెచ్చి దేవుడు తిరిగినో గనక దేవుడికి వచ్చినో గనక ఓని మాట తిని గనక నమ్ముకు మనకి దేవుడు తప్పకుండా అలకే సాయం తుంగితోండు. భారత్కు ఐగుప్తు దేశతే 10 రోగా వతకనిగిన ఇజ్రాయేల్ జనం దేవుటి నమ్త పిల్ల అతుకు ఆ నమ్మకం తోటే దేవుటాకే ఊడరు మత్త పిల్లంకి బాతిగిన ఆదిల్లే అందరూ ఆ దేశం అంతా చీకటి మత్త కన్నా ఈరు మాత్రం వెన్నెళ్తే మత్తరు ఈరి వరకు దేవుడు ఆ కాపుదల ఈశ్వర వత్తుడు ఆ అతుకు దేవుడికి బతన స్వార్థమా ఇత్తదయ్యో బేను అతుకు ఓనాకి ఊడితోరు బేను అతుకు ఒండు దేవుడు ఇంజొర నమ్మి మన బతుకుకిని మన తప్పుకంత ఒప్పుకొనిచి మన పాప అంత ఒప్పుకొనిచి ఓని కాలికి నగ్గ నిత్తితోరు ఆ పిల్లంకి దేవుడు తప్పకుండా సాయం తుంగితోండు. బెలాంటి పరిస్థితి ఇది మతకన్నా బెలాంటి బెచ్చో భయ వెరతని పరిస్థితి మతకన్నా బేనో తేటాలో బోనో ఇత్త పరిస్థితి మతకన్నా దేవుడు తప్పకుండా పొరడికి తెచ్చి మున్నెడికి నడిపిస్తని దేవుడు మీకు తోడు మంచి నడిపిస్తాను. దేవుడు మీ చుట్టూ బాత ఆసరం మతకన్నా దేవుడు గొప్ప వాగ్దానానికి వచ్చినో కదా మన చుట్టూ బాత ఆసరం మతకన్నా మనకి భారీ అయ్యో ఇంజో దేవుడికి వచ్చినోళ్ళు నీ పక్కతే బెచ్చు మంది అరిసత్ కన్నా ఇల్లు పోతే నీ చుట్టూ బెలాంటి ఇవంతా నన్ను మున్నేకెచ్చినను బెలాంటి మాట క్యాన్స్ కత్ కన్నా నిమ్మ వెరతమని నిమ్మ నన్ను ఇత్త రక్షంతిని గట్టి పేసి నిత్యమందా ఇంజరికి వచ్చినాడు. మరి బేల మంజనాడు బేలా సిద్ధపరచి నీరి ఆ భారత్కు ఇంజ అన్ని విధాలుగా కూడా మరి ఇంజ మందని పరిస్థితికి ఈ లాక్డౌన్ని వాళ్ళకి కాస్త ఏడికి వాదంగానే బాతను మొత్తం బిల్ల వాటుకుండటం ఇలా సిద్ధపరచరు మంజనాడు కదా. మరి ఆ దేవుడు పిల్లనగా ఓని కాలికి నగ్గ బేలా సిద్ధపరుచున్నాడు. మున్నే దేవుడు మన దేవుడికి ఎత్తన మాట బాధ్యతకు మనడి లోకత బతకవలితుకు ఓనాకి గిరుడ్డ వాళ్ళ ఇంజరు దేవుడికి వచ్చినావు కదా. మనడు బెచ్చుకు మక్కు వాటుకొట్టు కన్నా బెచ్చుకు బాత ఆ మనడు తెత్ కన్నా మనడు బెచ్చుకు జాగ్రత్త తీసుకుంటు కన్నా ఆ మహాదేవుడి కృప ఇల్లుకుపోతే అలాగే మనకి దేవుడి ఆయుష్ వెచ్చడి మీందో అచ్చడు వరకిగేన దేవుడు ఓండు కరంగాని రోజు ఇత్తది వర్రో దాకా వాదం దాకా కూడా మనకి దేవుడు తోడాసి నడిపిస్తూ అతుకు బేల మంచనాడు బేల దేవుటగ్గా ముందడికి అంచనాడు ఇత్త దాని గురించి బెస్కెడికి మనడు ఊడుకొంజరు మందవలే ఊడటి దినవృత్తాంత కింద పుస్తకతే 34వ అధ్యాయతే మున్నేటి వచ్చింది నన్ను చదివి తన క్యాన్జటి. యోషియా ఏలన ఆరంభించినప్పుడు 8 ఏండ్ల వాడై యెరూషలేములో 31 సంవత్సరములు ఏలెను. అతడు యెహోవా దృష్టికి నీతిని అనుసరించుచు కుడికైనను ఎడమకైనను తొలగకుండా తన పితరుడైన దావీదు చూపిన ప్రవర్తనకు సరిగ్గా ప్రవర్తించెను. అలాగే 3వ వచనం చదివితాను. తన ఏలుబడి యందు 8వ సంవత్సరమున తానింకను బాలుడై ఉండగానే అతడు తన పితరుడైన దావీదు యొక్క దేవుని యొద్ద విచారించుటకు పూనుకొనిన వాడై ఎగ్గమనడు నేడు క్యాన్సని మాట తినుగుడుకు మూడటి ఈ లోకతే మంచి అరిదే నడతటని శాంక మనడు పిల్లంకి బెచ్చుకో నేర్పిసరు మంతాడు బెచ్చుకోకి హెచ్చరు మంతాడు అద్దు మంచిదయ్యా ఇద్దు మంచిదయ్యా ఓరు మంచి వారయ్యో ఈరు మంచి వారయ్యో
ನಿಮ್ಮ జాగ్రత్తగా ఉడ్డ బేకే బయట కత్కన్న మంచి వారితోటి మంద మంచి వారితోటి స్నేహం తుంగ మంచి జతగాకు మంద వలె చెడ్డవారితోటి మందమని ఎంచుకెచ్చి బెచ్చుకు కెచ్చరమంతాడు అతుకు పిల్లంకి మందని పిల్ల మరి కెత్తన అలాంటి ఓరే మరి ఆరిది నుండి తప్పి ఒడ్డోరు మత్తస్కే ఆ పిల్ల కెత్తోరాకే ఓడకుండా అరిసిదాయని ఆ పిల్లగిన అద్దే పంతుంగని ప్రమాదం ఇత్తది మిందే కానీ ఇగ్గమనడు యోషియా ఇందని ఆ పేకలు ఆ దేవుటే జనతిని ఏలటందుకి రాజునిగా ఎన్నుకుంటాడు దేవుడు వనిని నియమిస్తాడు మరి రయ్యలు డొల్లెప్తస్కే రయ్యని తర్వాత ఈడు రాజ్యతిని పరిపాలించడానికి రాజత్తో ఈ పేకలు బెచ్చుకు బెచ్చ వయసుని రాజత్తో 8 సంవత్సరకి నసికే రాజత్తుడు రాజత్తస్కే బూడటి మరి ఇంజటి మన అస్కిల్ మందని మన బైబుల్ పుస్తకతే ఊడుకు ఇర్మియా చిన్న పేకనస్కి అస్కే ప్రవక్తగా ఎంచుకొట్టో దేవుడు అలాగే ఆ సమయేలు కూడా చిన్న పేకనస్కే దేవుటి మాట తిని క్యాన్స్తో దేవుటే కాలికి నగ్గే పెరస్తుండు అలాగే ఇక మందని మరి దావీదు కూడా దావీదు నడతాటుగా యోషియా నడతో ఎంచుకెచ్చి మన చదువురు వాసనాడు ఆ దావీదు కూడా చిన్న పేకనస్కే సమయేలంజి దావీదిని అభిషేకిస్తుండు ఇలా మనడు ఎహెజ్కేల్ మీనో చిన్న పేకనస్కే దేవుడు ఎహెజ్కేలిని ఎన్నుకుంటుండు ఇలా చిన్న వయసునే దేవుటగ్గా దేవుటే అభిషేకతిని పొందుకొట్ట పిల్లా మినురు ఆ పిల్ల ఓరు ఇంకా భవిష్యత్తుని బెచ్చోవరు చుట్టూ మందని ప్రపంచము చాలా బాధకరంగా పాపతోటే దుఃఖతోటే బెచ్చో మరి భయంకరంగా మందని భయం వాటిసిన మనుషులకి మధ్యతే ఆ పిల్ల మత్కన్నా ఆ పిల్ల ఓరు మున్నిటోరు ఆ దేవుటిని నడత అరిదే ఈ పిల్ల మాత్రము దేవుటిని మెక్కోరే దేవుటగ్గు కుద్ది అసలు బాతది మంచిది బాతది చెడ్డది నన్న తుంగని నన్ను అర్ధని నడతని అర్రి మంచిదయ్యో మా అయ్యలకి ఎత్తనద్ది మంచిదయ్యో వెళ్ళిపోతే నా పెద్దటోరికి ఎత్తనది మంచిదయ్యింజరే గ్రహించని గొప్ప జ్ఞానతిని ఆనాడు పిల్ల పొందుకుంటాటుగా మన రూడితాడు ఈ పిల్లగిన దేవుడి అభిషేకతిని పొందుకుండటానికి కారణం కూడా బాతదికు ఓరు దేవుడి కాలికినాక మున్నే సమయేలు దేవుటే మందిరతే గుడితే దేవుడి పని తుంటాటుగా అలాగే మరి పెద్ద వయసుని మందని ఆ ఏలి ఇందని ఆ రోజు ఆ మందిరతే పందుంగని ఆ యాజకుడికి పరిచర్య తుంగురు వత్తాటుగా మనడు ఊడితాడు అలాగే దావీదిని మనడు ఊడుకు చిన్నస్కి నుండి దేవుటిని మెక్కని గుణం మిందే సమయేలిలో ఎలాంటి గుణం మిందో దావీదు కూడా చిన్ననాటి నుండి దేవుటాకి ఊడని స్వభావం మిందే ఇలా మనడు ఊడరు మతుకు ఆ దావీదిని అయ్యవులోరు కూడా దేవుటిని మెక్కని ఓరు గురించి పెద్దగా రాసు కన్నా ఓరు దేవుటిని మెక్కని విధానము ఈ దావీదికి బెచ్చగానో నచ్చితే దేవుటిని మెక్కటం మొదలువాడుతో ఇక మందని యోషియా ఇందని రాజు ఇందని పేకలు కూడా 8 సంవత్సరకి నసికే రాజునిగా ఎంచుకొట్టవారితో అతుకు 8 సంవత్సరకి నసికే ఓడటి ఇంకా తాను ఏలుబడి యందు 8వ సంవత్సరమున తాను ఇంకా బాలుడై ఉండగానే అతడు తన పితరుడైన దావీదు యొక్క దేవుని యొద్ద విచారించుటకు పూనుకొనినవాడై 12వ ఏట ఉన్నత స్థలములను దేవతా స్తంభములను పడగొట్టి ఇక మనడు ఓడుకు ఇక ఈ యోషియా ఇందని రాజు అయ్యని తర్వాత రాజు ఆ స్థానతి కొత్త ఈ పేకలు ఓ రయ్యలు అచ్చ గొప్పంగా పరిపాలిస్తాడు మన రోడడు భారత్కు ఇక వత్తస్కి పోనో దేవుడు మందిర్ తగ వత్తస్కి పోనో అయ్యా నిమ్మే దేవుటినే నిమ్మే నాకు దేవుటినే ఇంచుకెచ్చి ఈకే వాసి ప్రార్థన తుంగనుండు అలాగే అబ్బేరికి అత్తస్కి వేరే గుడి దగ్గంచి నిమ్మే దేవకు నా దేవతిని నిమ్మే ఇంచుకెచ్చి ఇంకొరు దేవటిని గిన మొడకొనుడు ఈడు 2 పణుగు తుంగరు వత్తుండు ఓ రయ్యను ఓడరు వత్తో యోషియా గాని ఒరి తాతలు మాత్రము బెచ్చో అద్భుతంగా పరిపాలన తుంపుతాటుగా ఓడరు వత్తుండు అందుకని చిన్న స్కిన్ నుంచే ఊడటి మన పిల్లని ఇంజు మందన పరిస్థితికిని
పిల్లని బేల దేవుడి కాలికినగ్గా సిద్ధపరచనాడు. మరి బతన్న వాదని పరిస్థితికి పిల్లంకి చదువుకిత్తుకు మున్నేమన్నాడు. ఇంజ వాదని ఈ సంవత్సరం కూడా ఆన్లైన్ క్లాస్ కింజనరు ఆన్లైన్తే ఈ ప్రార్థన చదువిత్తది క్యాన్జువల్ ఇంచికి ఇచ్చి కెచ్చనోరు ఇంజరు దానికి కెత్తంగానే దానికి సిద్ధపరుతాడు. పిల్లని మనడు వాదని పరిస్థితికి బేలమత్కన వాటికి అనుగుణంగా పిల్లని సిద్ధపరచడానికి తయారాసినాడు. మనడు అతుకు దేవుటగ్గా బేలా పిల్లని సిద్ధపరచున్నాడు. మన పిల్ల మంచి వారు ఆదవలింజరికి మనందరికి మందని ఆశ. మనడు దిమ్మెర్త తర్వాత నెక్స్ట్ తర్వాత వాదన తరం ఓరే గనక ఓరు సమాజత్కి మంచి తిని అందించడానికి అలాగే గొప్పగా ఓరు చుట్టూ మందని మనుషులకి ఇంక దీవెనగా ఆశీర్వాదంగా మరి బెచ్చో ధైర్యం కెత్తనోరిగా దేవుటిని మంచి అరిదిని దేవుటెర్రత్త మంచి అరిదిని మనుషులకి ఇంక తోపిసని పిల్లనగా మన పిల్ల మందవలింజరికి మనకి ఆశ. ఓరు గొప్ప స్థానకి నెత్తవలింజరికి మనకి ఆశ. అతుకు పిల్ల బేన్ దాని పొర్రో పిల్లని దృష్టి ఇత్తది మంచోదే. బాదాని పొర్రో ఓరు ఎక్కువగా ఓరి ఆలోచన మంజనకు ఇంజరు మన రూడ్కి ఇంజ మందని పిల్ల బేలమినరు చుట్టూ మందని ప్రపంచ తిని ఈ చుట్టూ మందని లోకము పిల్లని అయస్కాంత శనము లాగుందన్నమాట. దానాకి ఊడటానికి ఇష్టపడుతారు కానీ మన పిల్లని వాక్యం చదవయ్యా ఇంజరుకో ఇల్లు పోతే దేవుడి గురించి 2 మాటకి ఎత్తంగానే ఊరికి బోర్ అనిపిస్తారు మంతే. అలాగే ప్రార్థన తుంగయ్య అయిందంగానే ఊరికి విసుగు అనిపిస్తారు మంతే. కానీ ఇగ్గి మందని పిల్లను మనడు ఊడుకు అద్భుతముగా దేవుడు ఆ పిల్లని నిలవాడతాటుగా మనడు ఊడితాడు. యోషియా అయిందని రాజల్లే ఇంకా ఆ పేకంకి 8 సంవత్సరాల మందంగానే ఆ పేకలు ఇంకా పేకనుగా మత్తస్కే ఉండు బాలుడుగా మత్తస్కే దేవుటగ్గ రాజ్యత కోసము రాజ్యత మందని జనతిని బేలా నడిపిసవలింజరే విచారణ తుంగటానికి దేవుటగ్గ కుద్ది అయ్యా ఈ రాజ్యతిని మయ్యలు డొల్లెత్తుండు ఈ స్థాన తిని నాకు అప్పగిస్తారు. నా వయసు అచ్చో నిర్ణయ తీసుకున్న వయసు అయ్యో కానీ ఈ రాజుని మన రోడ్కు స్వతహాగా పెరికే పెద్ద తిని వాటి సలహా తీసుకుని నడతాటు మన రోడడు. చిన్న పేకలత కన్నా ప్రతి దానికి కూడా దేవుటగ్గ కుద్ది దేవుడిత్త సలహాకిన ప్రకారము దేవుడు పుస్తకం బాత దేవుడు ఈ దేవుడి మాట బాతకెచ్చనకు ఆటిని చదివి ఆ రాజ్యత మొత్తం మనుషులకి ఇంకందరికి మీరు ఇలా మతుకు నా పరిపాలన అంతటిగిన మంచిగా మంతిరల్లే మీరు దేవుడి మాటకి లోబరిసి మతుకు మీరందరూ సక్కా మంతిరల్లే ఇంజికెచ్చి రాజ్యత మందని మనుషులకి ఇంకందరికి కూడా దేవుడి మాటని అందిస్తా మహా గొప్ప పేకలుగా ఆ యోషియా అయిందని ఈ రాజుకి ఈ చిన్న వయసునే ఈ చిన్న పేకలుగా మందని ఈ పేకలు చిన్నస్కి నుండే సిద్ధపడతాటుగా మన రూడితాడు. ఇంకా ఓండు పేకనగా మందంగాని పిల్లనగా పేకనగా మందంగాని చిన్న వయసుతే 8 సంవత్సరాలకి నసికే దేవుటగ్గ కొద్దుండాలి. ఈ రాజ్యత మందని మనుషులకి ఇంక న్యాయం బేల తుంగవలే. ఈ రాజ్యత మందని మనుషులకి ఇంక అందరికి సహాయం బేల తుంగవలే. బేనుకి బాత కష్టం వత్తస్కే బేని ప్రాంతకి నన్న బేలాంటి సహాయం ఇత్తది తుంగవలే. ఈరినందరిని బేల నడిపిసవలే ఇంజికెచ్చి దేవుటగ్గ కొద్ద ఆ గొప్ప ఆ విధానం బెగడ్ నుంచి వస్తే ఇంజర మన రోడ్కి ఇక దావీది వేడితో అలాగే ఇచ్చికి అవను ఉన్నే దాటి వత్త ఓరు తాతలు వేడితోడు ఇలా ఓరు బాతత్కు కెత్తరు ఓ రయ్యలు తుంగదాన్ని ఇక తుంగో ఈ పేకలు ఓ రయ్యలు 2 పడవని నడతాటు మన ఊడితాడు. ఓ రయ్యంకి అడ్డు అత్త పేకని శనం కూడా ఊడితాడు. భార్యకి ఇంచె మందని పిల్లంకి బేదు మంచో బేదు చెడో కూడా తెలుసు. అతుకు ఆ నడత నసికే మనడు ఊరికి సరిగ్గా బోధిసవాలి. ఆ నడత నరితే ఊరికి సరిగ్గా కెత్తగలగవాలి. ఆ వయసుని మనడు మంచి బేదిత్తది చెడు బేదిత్తది బేని వయసుని ఊరికి కెత్తగలుగుతుంది. ఆ వయసుని మనడు కెత్తగలగవాలి. అలా మనడు తప్పుడు అరిదే నడసోరే మంచి అరిదిని తోపిస్తంత మాత్రాన పిల్ల అదే తప్పుడే అరిదే నడవరు. ఊరికైనా మంచి అరిదే నడతని జ్ఞానతిని దేవుడు ఆ ఇంజడి పిల్లంకి ఇత్తోడు. ఆ రోజుకు మందని పిల్లంకిన ఇత్తోడు. అందుకనే ఇక మనడు ఊడుకు మరి ఇంజే మందని మన పిల్లని బెలా సిద్ధపరచనాడు. ఇక మందని యోషియా అయిందని ఈ రాజుని మన ఊడుకు చాలా ఆశ్చర్యం సంతోషం అనిపిస్తే
ఇచ్చు చిన్ననాడు ఇలా ಬೇಲ పరిపాలన ತುಂಗಗಲ್తో ಇಂಜರ್ ಅನ್ಕೊಟ್ಕು దేవుటగ్గ కుద్ది దేవుడి జ్ఞానతిని పొందుకొంచి ప్రతి సమస్య వత్తస్కి కూడా దేవుడి కాలికిన గంజి దేవుడి వాక్యం బాతకెచ్చందే ఆ వాక్యం బాతకెత్తుకు దానిని నన్ను తుంగితానయ్యా ఇంజర్ కుది దేవుడి మాట తిని మెక్త మహా గొప్ప పేకనగా వేడితో ఇలా మన బైబిల్ పుస్తకతే ಬೆಚ್ಚೋ ಮಂದಿ చిన్న పిల్లనస్కే దేవుడి ఖైదే ఎంచుకునిజి ఓరిని అభిషేకించి దేవుడు పొర్ర వార్త నమ్మకిక్కిని పేసి ఓరిని గొప్పగా జనత అందరికి ఆశీర్వాదంగా నాశనత్కి దాయని మనుషులకి ఇంకందరికి మంచి అరిదిని తోపిసని పిల్లనగా నెత్తరు ఈ పరిశుద్ధ బైబిల్ తే పుస్తకతే మరి నేడు మన పిల్లకు లోకతి నోడోరే ఈ ప్రపంచతి నోడోరే బాగా మంచికి మిందే ఇంజ అనుకుండని ఇదంతగిన మాయే ఇదంతా వరనాడు పాడాసి దాయనద్దే మీ పిల్లంకి మన అందరు పిల్లంకి దేవుడు బాతకెచ్చండు దేవుడి మాట తిని మెక్కటం నేర్పిస్కటు దేవుటగ్గ బుద్ధి దేవుడి ఉద్దేశ బాతకు తలపటం మన ఇంజన్ నుంచి నేర్పిస్కడు మనకి ఆయుష్ మందంగానే ఈ రాజు ఓని పరిపాలనతే రాజ్యం అంతటికి కూడా దేవుడి మాట తిని కెచ్చరు వత్తడు దేవుడి మాట తిని ప్రకటీసరు వత్తడు ఆ జనతిని వాటిసి నాకింకి కెచ్చిసరు వత్తండు ఇలా మత్కే మీరు బతికితిరి ఇలా మన్నుకుపోతే కష్టకిన పాలైతిరి శ్రమల పాలైతిరి ఇబ్బందికి నరితిరి రోగకిన పాలైతిరి దేవుడి మాట తిని క్యాన్సర్ ఇంజోరే ఓను పరిపాలన తచ్చు చేపు కూడా జనమందరికిన దేవుటాకే ఊడటానికి ఆ రాజు నెత్తుండు ఈ యోషియా అయిందని ఈ పేకలు ఈ రాజు నెత్తుండు ఓను మత్తచ్చు చేపు కూడా జనము మనడి ఇదే అధ్యాయ తూడితాడు దేవుడి కాలికినగ్గ అందరూ కూడా జనమంతా కూడా శాంతితోటల్లే నెమ్మదిగా బాలాంటి ఇరుకు ఇబ్బంది లేకుండా వెచ్చో సంతోషంగా బతకతాటు మన రూడితాడు మరి నేడు ఈ మాట క్యాంజని మరి మీరత్కన్నా నన్నత్కన్నా ఇంజ మందని సమాజము మనకి వెచ్చో భీతిగా భయంగా మిందే వాదన రోజుకి ఇంకా బెలంట ఊడితాడో తెలియో మనడు బెసికి తిమ్మిరితాడో తెలియో మన పిల్లని మనకి మొత్త ఆయుష్ ఈ కొంచెం కాలతి దేవుడితో ఆయిస్తే ఊరికి కెత్తవలసినవు కెత్తవలే నేర్పిసవలే ఊరు క్యాంజో పరిస్థితి మాకు దేవుడి కాలికి నాకు కుద్ది పిల్లంకి కెత్తవలే నేర్పిసవలే దేవుడి గురించి ఇంకా మన ఈదన ఆస్తి పిల్లంకి అద్ది నీతి మనని ఈ లోకతే ఆ మరణం నుంచి తప్పిసితే అలాగే ఆ దేవుడికి వచ్చిన దేవుడి మాట మనని బతికిసితే ఎంజరికి వచ్చింది కనుక దానిని మన పిల్లంకి గొప్పంగా ఈసి మన దాయటానికి దిమ్మిరటానికి సిద్ధపరచకడు గాతో ఈ లోకత ఆస్తికి ఇవ్వంతయ్యి మున్ని ఈదనద్ది మన దేవుడి మాట తిని ఈసి పిల్లని దాని శాంక పొర్రమందని వాటి శాంక సిద్ధపరచకడు కంటుకు పిమ్ముటు ప్రార్థన పొందుతాను. యేసయ్యా నీకు వందనకయ్యా మరి నేను నీ మాటకి అంజర్వత్తము అవునయ్యా మా మందని చుట్టూ మందని పరిస్థితికి నీ పిల్లనందరినీ జ్ఞాపకం తుంపును అందరు పిల్ల ప్రవ్వా అయ్యా అందరికి నీ లోకతిని మెక్కొరే లోకతి నోడోరు పాడా సంచునోరు ప్రవ్వా బేదు నాయన తండ్రి మంచో బేదు చెడ్డదో నాయన ఈ లోకతే అంతగిన అంత మంచి అనిపిస్తాను లోకతి మినమయ్యా కానీ ఆఖరికి మరి అది మరణము ఇంజర్ నిమ్మకెచ్చని నీ అర్రి ఇరుకత్కనిగిన నీ అరిది నడతటం ఇంజర్ పిల్లంకి నేర్పిసయ్యా అది జీవం ఇంజర్కి వచ్చని గనక నీ పిల్లంకి అందరికి గిన ఈ జీవమిత్త అరిదిని మమందరం తల్లులు తప్పరికి రక్తాను అందరం గిన మా పిల్లని అలా పెంచడానికి సాయంతంగా మాట క్యాన్స్తా అందరూ కూడా ప్రవ్వా నీ కాలికి నాకు మమ్మల్ని సిద్ధపరిచి మా కుటుంబకి మా ప్రాంతకి నీ కాలికి నాకు సిద్ధపరచిన వరంగా మమందరం అందటానికి మాకు అభిషేకం ఇసి నడిపించరే ఏసైతే పిదర్తి మాట అంత తలపరమేనం తండ్రి ఆమెన్.